안녕하세요? 거기, 나 앵무새 헨이에요. 지금요? 네네. 아빠가요. 네네, 거기, 제 등을 긁어줘요. 잠깐만요? 아니, 잠깐 말고요. 계속이요. 멈추지 않아요. 아빠 손이 말이죠. 무슨 말인지 모르겠다고요? 네네, 사실. 거기, 나도 모르겠긴 해요. 근데 자꾸 앞에서 자꾸 나랑 똑같이 생긴 게 쳐다봐요. 좀 귀여운 오렌지, 귤인가? 아, 이건 뭐 하는 물건? 나는 누구? 여긴 어디?